เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายกู้ต้าน ได้พักฉันน้ำเรียบร้อยแล้วก็พักเสียง พักสังขาร พักร่างกาย แล้วก็คั่นรายก๋าน ปิ๊กมาอยู่ตวยกั๋นแถม 17 นาทีสุดท้าย ขณะนี้เวลาตี 3 กับ 43 นาที ญาติโยมก่ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ช่วงเวลาเจ๊าๆ อย่างนี้ ตี 3 ตี 4 ก็จะเป๋นช่วงก๋านบรรยายเรื่องเกี่ยวกับก๋านปฏิบัติเนาะ คนเฒ่าคนแก่หรือบางท่านตี้บ่ล่ำตี้จะได้ปฏิบัติ หรือบ่ล่ำตี้จะได้ฟังก็อาจจะงงหน้อย แต่คนไหนท่านใดตี้ปฏิบัติไปตวย ฟังไปตวยก็จะเข้าใจ๋ ก็บ่เป๋นหยังนะ ศรัทธาญาติโยมหลากหลาย ขวายๆ มาก็ เฮาก็เบาลงไป ธรรมะแบบจาวบ้านจาวบ้าน มีนิทานพ่อง มีชาดกพ่อง แต่เจ๊ามืดอย่างนี้คนฟังตึงบ่หลาย ก็เลยเน้นเรื่องก๋านปฏิบัติ หื้อคนตี้เปิ้นลุกเจ๊า เปิ้นจะปฏิบัติไปตวย นอนฟังไปอาจจะหลับไป เป๋นก๋านกล่อมนะ ญาติโยม กล่อมหื้อนอน ฟังไปก็นอน ฟังไปก็อาจจะหลับไป สะดุ้งตื่นแถมกำก็ 4 โมง 5 โมงเองอะ ฟังแถมต้นเองอะเนาะ เอาละเนาะ ศรัทธาญาติโยม เหลือเวลาแถมหน้อย 15 16 นาที ญาติโยมตี้จะโทรศัพท์เข้ามาแจ้งผลก๋านฮับฟังในช่วงเจ๊านี้ก็ขอเจริญปอน สองเจ๊าตี้บ่ได้มาเข้ารายก๋าน วันติ๊ดนั้นก็ไฟดับ ญาติโยม ไฟฟ้าดับ วันติ๊ดนั้นน่ะ กั๋วไฟจะมาก็ตี 3 เกิ่ง ไฟฟ้าดับ วันติ๊ดบ่ได้เข้ารายก๋านสักกำ แต่ว่าวันจั๋นทร์ก็พอดีมีรายก๋านตี 5 จะเข้ารายก๋านตี 3 ก็ตี 4 ผู้ดำเนินรายก๋านเปิ้นบ่ได้เข้ามา ก็จะจัดไป 2 ชั่วโมง จะมาต่อตี 5 แถมก็กั๋วบ่ไหวเนาะ อย่างวันก๋านนี่ยังแควนหน้อย จัดตี 3 เดี๋ยวตี 4 มีคนมาเปลี่ยน มีคนมาเปลี่ยนแล้วก็เข้ารายก๋านแถมกำก็ตี 5 เกิ่ง ก็ยังแควนหน้อย วันพูกนี่ก็ยังแควนหน้อย วันพูกก็เข้าเกิ่งชั่วโมงเนี่ย ตี 3 เกิ่งก็ต้านธนอัต ไปจ๋นเถิงตี 5 ตี 5 ปู๊นอาตมาก็เข้ารายก๋านแถมกำนี่นะ ญาติโยมตังหลาย เวยเนาะ เผลอกำเดียวบ่ได้ จั๋นทร์ก๋านปุ๊ด จั๋นทร์ก๋านปุ๊ด สัปดาห์นี้ก็เป๋นสัปดาห์ต้นเดือนพฤศจิกายน เดือนพฤศจิกายนนี้เป๋นเดือนตี้ 11 ของปี๋ ปี๋นึ่งมี 12 เดือน ถ้าเป๋นเดือนเมืองนี่ก็เป๋นเดือนเกี๋ยง จะดับวันพูกวันฮือนี้แล้ว ดับวันตี้ 4 พฤศจิกายน เดือนนี้ก็จะออก เดือนนี้ออกวันตี้ 5 เดือนนี้ออกค่ำ 5 6 7 8 ก็เดือนนี้ นี้ออกค่ำ 2 ค่ำ 3 ค่ำ เดือนนี้เป็งวันตี้ 19 พฤศจิกายน ศรัทธาญาติโยมต้านตังหลาย เอา ใผจะอู้จ๋าสนทนาก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข 099 8366 322 เจริญปอน เจ้า โทรจากไหน จากพุทธที่จอมทองเจ้า โมทนา เจ้า สายต่อไป 099 8366 322 ครับ ครับ พระอาจารย์ครับ ท่านพระครู โอ้ ป้อบุญธรรมเนาะ ครับ ตอนนี้เป๋นสายแรกเนาะ เมินดำได้โทรน่ะ แม่น ครับ พ่อก็มีบุญกับมันเหมือนกั๋นพระครูเนาะ พระครูมีบุญกับมัน ยังมีลมหายใจ๋กับมัน เป๋นเช่นเดียวกั๋นพระครูได้ ครับ ท่านพระครูมันได้ ทำมันนี่ก็ โอ้ ถึงใจ๋นะท่านเนาะ เฮาก็แล้วแต่ตั๋วเองเนาะ มีสติ ศีล สมาธิ ปัญญา ท่านเนาะ ท่าน อันโยมป้อ เอ๊ะ มีกำถามแต่วันเนี้ยแต่ ลองถามมาได้ก่ะ อยากถามท่านพระครูว่า กำว่าวิบากกับกรรมเนี่ย เป๋นกำกำเดียวกั๋นกา เนาะ ถ้าเป๋นกำกำเดียวกั๋นก็แล้วแต่เนาะ แต่ถ้าเป๋นกั๋นกับกรรมก็คือวิบากคืออย่างใด กรรมคืออย่างใดเนาะ ข้อตี้สอง กรรมกับกรรมกับเวรเนี่ยนะครับ เป๋นกำอันเดียวกั๋นกา ถ้าบ่ใจ้ก็ท่านก็แยกคือกำลอกเนาะ โยมป้อก็ฮู้ได้ นะครับ ก็ไปถือว่าโยมป้อ โอ้ ขนาดนี้ยังบ่ฮู้ จักต้องบ่เดียวกับป้อบุญธรรมเนี่ย นี่ก็บ่ใจ้ทำนองนั้นเนาะ แต่ถ้าว่าเป๋นกำถามตี้บ่น่าตี้จะตอบ กำถามตี้บ่ฮู้ก็โยมป้อก็ขอโต้ษตวยว่าโยมป้อเป๋นคนบ่ฮู้เนาะ ดีก่ะ ถามแตน ถามแตน ครับผม เอาละ โยมป้อจะรอกำถาม รอกำฟังจากท่านเนาะครับเนาะ ท่านเนาะ รอฟังเนาะ ครับ โยมป้อเป๋นก๋ำลังใจ๋เน่อนะครับเนาะ โมทนา สาธุ สายต่อไป สาธุครับ เจริญปอน เจริญปอน ติดแล้ว สาธุ กราบไหว้สาเจ้าท่าน โทรจากไหน โอ้ ชัดเจนดีเน่อ โทรจากไหน มาเดี๋ยวนี้อัน วันนั้นอัน วันติ๊ดเนี่ยมันแม่แสงเอ้ย เปิ้นมาจัดรายก๋านตวยอี้เนาะ ก๋ำลังทดลอง มีซอมีหยังอี้เนาะท่านเนาะ ก๋ำลังทดลอง อยู่ตี้ไหนนี่ โทรจากไหน จากแม่อินทนิล ศรีตี้ อยู่แม่สิงห์น้อย อ๋อ เมืองฝางเจ้า ฟังจากคลื่นวัดพระบาทอุดมเจ้า ให้ก๋ำลังใจ๋นะเจ้าท่าน ชัดเจนดี โมทนา ฝนตกบ่เจ้าปู๊นน่ะ บ่ตกเลย บ่มีฝนตกเลย เดี๋ยวนี้ตกตึงวัน ตึงวัน ตั้งออกพรรษามานี่ ฮะ เนี่ย เหียวันเดียว แต่ว่าก็หาอยู่บะ บะ บะ เจ้า ก๋ำลังใจ๋นะเจ้าท่าน โมทนา สาธุ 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 เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า หรี่วิทยุหน่อย ให้วันประกอบเน่อ ฟังจึงออก ฟัง ฟังเอง ตุลุง แม่หรี่วิทยุหน่อย จะงง ปิดวิทยุก่อน อด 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 ลุ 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 เอาสายใหม่ เจริญปอน ต้องหรี่วิทยุเหียเน่อ ปิดวิทยุเหีย อ่ะ เจริญปอน เจ้า ไหว้สาเจ้าท่าน โทรจากตางใด สายน้ำลับเจ้า อ๋อ แม่ใจ๋ สายน้ำลับเจ้า แม่ใจ๋อยู่น้ำลับ เจ้า ฟังเน่อเจ้า ฟังชัดเจนดีเนาะ ใก้หั้นน่ะ แต่ เจ้า อ๋อ เจ้า ดีละเน่อ เจ้า ไหว้สา โมทนา เจ้า โมทนา สาธุ สาธุ เอาละเนาะ เอาเตื้ออี้ก่อน ก็เดี๋ยวกำถาม อินดู สายนี้แล้วเดี๋ยวจะตอบกำถาม เวลาจะบ่ปอ เจริญปอน ไหว้สาครับลุง โทรจากตี้ไหน จากดอนใจ๋แม่ทาครับ อ๋อ ครับ ดอนใจ๋แม่ทาละปูนเนาะ ครับ ป้อปันนะครับ เนี่ย ป้อหนานปัน โอ้ ป้อหนานปันอีกอะ ครับ ฟังชัดเจนดี ก๋ำลังใจ๋แม่ตุลุงเน่อ โอ้ ครับ ฟังคลื่นหยังนี่ ฟังกู้ต๋นกู้องค์อะ ฟังคลื่นหยัง สถานีหยัง อำเภอแม่ทาครับ สถานี ฟังสถานีไหน อำเภอแม่ทา ตี้นายพุทธามหาชัยครับ สาธุ ท่านชัยครับ อนุโมทนา อ่ะ สถานีก็สถานีแม่ทานะ เอ้า เป๋นหยัง ขออนุญาตเตื้ออี้ก่อนเน่อ ญาติโยม เอาพักเตื้ออี้ก่อนเนาะ จะตอบกำถาม เวลาประมาณ 7 นาทีนี่ ตอบกำถามของป้อบุญธรรม บ้านหมู่เปิ้ง สองกำถามก็คล้ายๆ กั๋น กำถามแรกว่า กรรมกับวิบากเป๋นอันเดียวกั๋นก่อ กำถามตี้สอง กรรมกับเวรเนี่ย มีความหมายว่าจาใด กำถามสองกำถามนี้ มีกำตี้เหมือนกั๋น คือกำว่ากรรม ตี้ถามแตกต่างออกไปคือวิบากกับเวร เนาะ ก็กำถามอันตี้นึ่ง ก็ถามว่ากรรมกับวิบาก กำถามอันตี้สอง กรรมกับเวร ฉะนั้นเอากำว่ากรรมนี่มาตอบรวมกั๋น มาตอบรวมกั๋น กรรม กรรมนี่เป๋นกำก๋างๆ ก๋างๆ ก็คือบ่ดีบ่ชั่ว มีสองอย่าง ถ้าทำดีก็ฮ้องว่ากุศล ก็กุศลกรรม ถ้าทำบ่ดีก็อกุศล ดีคือกุศล บ่ดีคืออกุศล อู้ง่ายคือดีกับบ่ดีนะ แต่ว่าเฮาตึงวันนี้เฮาเข้าใจ๋ว่ากรรมเป๋นบ่ดีไปเลยอะ ส่วนใหญ่เฮาจะว่าอย่างอี้ โอ้ เป๋นกรรมเป๋นเวรอะหยังของมันนี่ เป๋นวิบากกรรมอะหยังปะล้ำปะเหลือ เฮาจั่งอู้กั๋น เป๋นไปต๋ามกรรมต๋ามเวรเต๊อะ เฮาจั่งอู้กั๋นจะนี้ ทีนี้ก็หื้อเข้าใจ๋ทำไมว่ากรรมนี่เป๋นกำก๋างๆ บ่ดีบ่ชั่ว ถ้าดีก็ฮ้องว่ากุศลกรรม ถ้าบ่ดีก็อกุศลกรรม สุจริตกับทุจริตเอง อ๋อ ถ้าดีก็สุจริต ถ้าบ่ดีก็ทุจริต กรรมคือก๋านกระทำ กระทำตางไหน นี่ กระทำตางใด ก็กระทำสามอย่าง กระทำตางก๋ายก็ก๋ายกรรม กระทำตางวาจ๋ากำอู้ก็วจีกรรม กระทำตางใจ๋ก็มโนกรรม นั่น กระทำตางก๋าย ถ้าไปตางก๋ายดี ก๋ายดีก็ยัง ก็กึ๊ดเอาข้อเดียวกะ ตรงกั๋นข้ามกับบ่ดีนึ่ง กระทำกรรมดีก็คือมีเมตต๋า ก็ตรงกั๋นข้ามกับก๋านเบียดเบียนชีวิตสัตว์ เนี่ย มันก็กระทำกรรมดีตี้ตรงข้ามกับศีลข้อสอง ก็คือหื้อบริจาคตาน เผื่อแผ่แบ่งปั๋น ถ้าตรงกั๋นข้ามตี้เป๋นอกุศลก็คือไปลักครัวเปิ้น ลักครัว ฉกชิงวิ่งราว เนี่ย เฮาเอาศีลห้านี่ปอละ บ่เอาไก๋กว่านั้นอะ กระทำกรรมดี ก็ซื่อสัตย์ ฮักเดียวใจ๋เดียว เนี่ย บ่ผิดลูกผิดเมียใผ เนี่ย ถ้ากระทำกรรมบ่ดี ก็นอกใจ๋ คบจู๊ เนี่ย ศีลข้อสาม ถ้าศีลข้อสี่ ทำกรรมดีก็คือมีคำสัตย์ คืออู้จริง บ่โกหก ถ้าทำกรรมบ่ดี ก็จุล่ายหลอกลวงเนาะ โกหกพกลม มุสา พูดกำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ ถ้าข้อห้าเนาะ มีสติ ตั้งมั่น บ่หลงบ่ลืม ถ้าว่าทำกรรมอันบ่ดีก็ดื่มสุรา เสพของเสพติด ของมึนเมาตังหลาย นี่ก็ กายกรรมสาม ถ้าเฮาจะไปอู้ก็ยาวไปเถาะ เดี๋ยวจะไปตอบเรื่อง เดี๋ยวจะบ่ได้ตอบเรื่องวิบาก ก็เอาเป๋นว่ากรรมนี่ก็เป๋นสามอย่างเนาะ กายกรรม วจีกรรม มโนกรรม ถ้าทำดีก็เป๋นกุศล ทำบ่ดีก็เป๋นอกุศลอี้เนาะ ตอบเรื่องวิบาก ถ้าทำกรรมก็ต้องมีผลน่ะ ผลนี่คือตั๋ววิบาก วิบากแปลว่าผลผลิต ผลตี้ตวยมา อย่างสมมุติเฮาทำกรรมดี เอาศีลข้อนึ่งนั่นแหละ บ่ไก๋ ถ้าเฮาทำกรรมดี เฮามีเมตต๋า เฮา ผลของกรรมดีคืออายุยืน เนี่ยคือวิบาก แต่ตึงวันนี้เฮาเข้าใจ๋ว่าวิบากเป๋นของบ่ดี วิบากตางดีก็มีลอ คือเปิ้นฮ้องว่าเป๋นผลตี้เกิดจากก๋านทำกรรมนั้นน่ะ บ่ว่าจะดีหรือว่าจะชั่ว ล้วนมีวิบากคือผลทั้งสิ้น ถ้าทำกรรมดี วิบากก็เป๋นสุข ทำกรรมบ่ดี วิบากก็เป๋นชั่ว อี้เนาะ ท่านผู้ฟังญาติโยม วิบากโดยทั่วไปนี่ เฮาก็จะเข้าใจ๋หมายถึงผลของชั่วหรือว่าความตุ๊กข์อย่างเดียว โอ้ เป๋นวิบากอะหยังปะล่ำปะเหลือเนี่ย ตี้เฮาบ่นกั๋นว่าเป๋นวิบากหยังปะล่ำปะเหลือ ก็เพราะก๋านกระทำของเฮาเอง บ่ว่าปัจจุบันหรือว่าอดีต ส่งผลมาเถิงนี่ หื้อเฮาต้องฮับ บางทีเฮาจั้งได้ยินลอ วิบากกรรมตวยมาตัน ยังหื้อเขาต้องไปเป๋นอย่างอั้นอย่างอี้ กรรมวิบากเป๋นเหตุหื้อต้องไปตกมรกเนี่ย นะ วิบากในความหมายของคนทั่วไป ถ้าว่าบ่ได้มาตางธรรมนี่ เปิ้นก็ฮ้องว่าวิบากคือทุรกันดาร ตางวิบาก ขี่รถวิบาก ประสบกับความวิบากเนี่ย นี่ ศรัทธาญาติโยมเฮาก็จัดเอาไปในเรื่องของผลของก๋านกระทำของเฮา นั่นคือวิบาก ตอบไปแล้วเนาะ ข้อนึ่ง กำว่าวิบาก กรรม ข้อสองนี่อู้ไปแล้ว ต่อไปเวร อันตี้ฮ้องว่ากรรมเวร เป๋นกรรมเวรอะหยัง ก็อยู่ในกลุ่มเจ้ากรรมนายเวรก็ไอ้เนาะ เวร ถ้าเป๋นนักเรียนก็ทำเวร หันบ่ คนละเรื่องเนาะ ท่านผู้ฟังญาติโยมท่านตังหลาย กำว่าเวรนี่คือว่า จะตุ๊กข์จะฮ้อนเนี่ย ญาติโยมตังหลาย จะตุ๊กข์จะฮ้อน เวรคือว่า ความฮู้สึก ในความหมายโดยทั่วไปนะ จะว่าในกลุ่มของศีลนะ กำว่าอย่างเวรก็คือ เวรมณี เวระคือเวร เวรมณี แปลว่างดเว้น แปลว่าละ เวรมณี ตั๋วนี้ แต่ถ้าไปอยู่ในเรื่องของเวรกรรมลอ อันนี้เป๋นก๋านแสดงความฮู้สึกเดือดฮ้อน เพราะว่ากรรมหรือว่าชะตากรรมของตั๋วเก่าตี้ทำไว้ในอดีต ยกตั๋วอย่าง โอ้ บ่ฮู้ว่าเป๋นเวรกรรมอะหยัง ต้องมาตกระกำลำบากเนี่ย อย่ามาตุ๊กข์มาเฒ่านะ มาเป๋นเวรเป๋นกรรมอะหยังปะร่ำปะเรือ เป๋นกรรมเป๋นเวรอะหยัง อันเนี้ย อันนี้เวรตั๋วนี้คือความฮู้สึกเดือดฮ้อน เพราะกรรม เพราะชะตากรรมของตั๋วเองในอดีต แต่ถ้าเวรกรรมอย่างความหมายตี้ป้อบุญธรรมถามนี่ก็คงจะเป๋นก๋านกระทำตี้สนองผลฮ้าย ซึ่งเฮาทำไว้